จ้า กราบสวัสดีพ่อแม่พี่น้องเอฟซีของทางช่องเจ๊ตู่พารวยเนาะจ้าเนาะ มื้อนี้เจ๊ตู่ก็มีข่าวดีพี่น้อง หมาโตเลี้ยงอยู่เฮือนนี่ล่ะ โคล่านี่ล่ะพี่น้องคะ ซึ่งว่าไปคาบใบลอตเตอรี่เก่ามาให้เจ๊ตู่ ว่าซั้นพี่น้อง ให้ใช้คำว่าพะนะซะเนาะพี่น้องเนาะ จะแม่นฮู้จักความหลายพี่น้อง เจ๊ตู่เคยจ่มให้เพิ่นว่า หมาบ้านเพิ่นบอกเลขบอกเบอร์ แต่ว่าหมาบ้านเจ้าของกินก็กินข้าวกล่อง แต่ว่าบ่บอกเลขจักเทื่อ เจ๊ตู่จ่มตลอดกับจารย์โก้ ว่าให้เพิ่นตลอด ด่าเพิ่นตลอดเนาะจ้าเนาะ แต่ว่าเช้ามื้อนี้มีปาฏิหาริย์ว่าเพิ่นไปคาบใบลอตเตอรี่มาให้เจ๊ตู่พี่น้อง โอ้ย ซะแม่นอยากอัดคลิปให้พี่น้องเบิ่ง แต่ว่าก็ประสาหมาเนาะพี่น้องเนาะ ถ้าอัดเพิ่นก็คาบมาให้แล้ว เพิ่นวางแล้วเพิ่นก็ไปเนาะพี่น้อง ไปนอนเฝ้า นอนเฝ้าลอตเตอรี่เลยพี่น้อง นอนเฝ้าไว้เลย ผู้ใดสิหยิบก็หยิบบ่ได้ค่ะ เจ๊ตู่ว่าสิถ่ายคลิปให้พี่น้องเบิ่ง แต่ว่าก็ถ่ายบ่ทัน ได้ตั้งแต่รูปเนาะพี่น้องเนาะ จ้า เพิ่นก็ อันนี้ก็เป็นตารับไว้พิจารณาอยู่เดะ สำหรับตัวเลขของเพิ่นก็ได้พี่น้อง เว้าหม่องมันแม่นซะไป เป็นเลขของโคล่าก็ได้ หมาของจารย์โก้พี่น้อง หมาฮักหมาแพงเพิ่น ผู้ใดซูนก็บ่ได้ แต่ข้าวก็กินข้าวกล่องพี่น้อง เจ๊ตู่นี่จ่มเลย ด่าเลยว่ากินก็กินข้าวกล่อง เลขก็บ่บอกจักเทื่อ เจ๊ตู่ว่า พี่น้องอยากเห็นตัวเลขอยู่แต่ท้ายคลิป เจ๊ตู่ขึ้นลอตเตอรี่ใบนั้นให้เบิ่งอยู่เด้อพี่น้องเด้อ จั่งค่อยสิชัดเจน แต่ ณ ตอนนี้เจ๊ตู่ขอเว้าอธิบายให้พี่น้องฟังก่อนค่ะ เป็นตาเล่นอยู่เดะพี่น้อง ตัวเลขของเพิ่นก็ได้ มันเป็นใบลอตเตอรี่เก่า เพิ่นไปเก็บมาแต่ไสบุ เพิ่นไปคาบมาแต่ไสบุ เอามาให้เจ๊ตู่อยู่หน้าบ้าน เจ๊ตู่ก็นึกว่าแม่นของอันใหม่ นึกว่าแม่นของงวดนี้ ดีใจหมด ดีใจคักพี่น้อง เห็นคาบมา ปกติแล้วเฮาสิเห็นหมาคาบแต่รองเท้า คาบแต่นั่นแต่นู่นแต่นี่เนาะพี่น้องเนาะ อันนี้คาบลอตเตอรี่มาให้เนาะ เจ๊ตู่ก็งึดหลายจ้า ท้ายๆ คลิปเจ๊ตู่สิขึ้นใบลอตเตอรี่ใบนั้นให้เบิ่งเนาะพี่น้องเนาะ เพราะว่าตัวเลขของลอตเตอรี่นี่ พี่น้องมักนำเพิ่นก็จัดเด้อจ้าเด้อ คันบ่มักก็บ่เป็นหยัง เลื่อนผ่านเนาะค่ะเนาะ สำหรับตัวเลขแนวทาง เพิ่นสิมางวดนี้ก็บ่ฮู้จักพี่น้อง เจ๊ตู่ก็มักอยู่เด้ เลขชุดนี้ก็ได้ เลขเพิ่นเนี่ย โคล่าเพิ่นคาบมาให้ ว่าแม่นสิได้รางวัลที่ 1 12 ล้านพี่น้อง บัดมาเบิ่งแล้วมันผันบ่แม่น มันเป็นตั้งแต่เดือน หลายเดือนแล้วพี่น้อง พุ้นน่ะ ตั้งแต่เดือนตุลาพุ้นน่ะ เพิ่นไปเก็บมาแต่ไสบุ เก็บมาให้เจ๊ตู่ เบิ่งลอตเตอรี่ของเพิ่นก็ 839 727 พะนะพี่น้อง 839 727 ใบลอตเตอรี่ที่เพิ่นคาบมาให้เจ๊ตู่ เจ๊ตู่ว่า คันพี่น้องมักนำเพิ่นก็จัดเด้อพี่น้องเด้อ หมาโคล่าของจารย์โก้ เพิ่นกินก็กินข้าวกล่อง นอนก็นอนนำคนพี่น้อง นั่งไสก็ไปนอนนำ นั่งไสก็ไปเฝ้า ไปนั่น ย่างไปไสก็ไปเฝ้า บัดทีนี้ถืกจ่มตั๊ว เจ๊ตู่นี่ล่ะจ่มให้ ข้าวก็กินข้าวธรรมดา เพิ่นก็บ่กินเด้พี่น้องค่ะ เพิ่นน่ะกินข้าวกล่องกินหยัง คันสิกินแบบปานหมาคุณหนูนะ เจ๊ตู่ก็เลยอดบ่ได้ เจ๊ตู่ก็เลยด่า อันข้าวว่าซั้น กินข้าวบ่กินธรรมดา กินข้าวกล่อง เลขบ่บอกจักเทื่อ จักสิเอาเงินไสมาซื้อให้กิน เจ๊ตู่ว่าจั่งซี้เนาะ ด่าซุมื้อซุมื้อ แต่ก็หาให้เพิ่นกินซุมื้อ กินปิ้งไก่ก็เทื่อละ 50 บาท เทื่อละห้าไม้ ปิ้งไก่ คันบ่ให้กินก็เหลือโตนพี่น้อง ไปหากินหญ้า คันเฮาบ่เอาข้าวให้กิน คันเฮาเอาข้าวแบบ ข้าวคือจั่งข้าวให้หมาทั่วไปนี่ ให้กินนี่ เพิ่นสิบ่กิน เพิ่นสิไปหากินหญ้าประชดเฮาว่าซั่นเถาะ เจ๊ตู่เลยว่า คันอยากกินดีก็ให้แหน่แหม ก็ให้อันบอกเลขบอกเบอร์แหน่แหม ว่าซั่น ตื่นยามมื้อเช้ามาจั่งใดจั่งค่อยอัน คาบลอตเตอรี่แท้แล้แท้แล้มาให้เจ๊ตู่ อยู่หน้าบ้านแหมพี่น้อง เลขใบลอตเตอรี่ก็งามพร้อม ท้ายเพิ่นก็ 727 พี่น้องก็เอาไปพิจารณาลองเบิ่งเด้อพี่น้องเด้อ ก็ประสาหมาเนาะ เห็นหยังก็สิคาบเนาะค่ะเนาะ อันถือว่าเป็นแนวทาง คันบ่ถ่ายรูปมาให้พี่น้องเบิ่ง พี่น้องก็สิว่า เอ้า เจ๊ตู่คืออักเอาแท้ เพิ่นสิว่า บัดเลขออกแล้วจั่งมาเว้า บ่แม่นเด้ อันนี้เจ๊ตู่ให้เบิ่ง เบิ่งไป อันพี่น้องมักก็จั่งเอา บ่มักก็บ่เป็นหยังเนาะค่ะเนาะ ประสาหมา เพิ่นเฮ็ดมาตามประสาเพิ่นนั่นล่ะค่ะ เดี๋ยวเจ๊ตู่สิขึ้นตัวเลขให้เบิ่งเด้อพี่น้องเด้อ จ้า ขึ้นตัวเลขให้พี่น้องเบิ่ง พี่น้องก็เบิ่งไปนำกันค่ะ บัดนี้ เพิ่นเอามานอนเฝ้าพร้อมพี่น้องเอ้ย ตั้งแต่งวดวันที่ 1 ตุลา 2565 ค่ะพี่น้องคะ ใบลอตเตอรี่ใบนี้เพิ่นไปเก็บมาแต่ไสบุ 839 727 ใบลอตเตอรี่ก็ได้ 839 727 จะแม่นฮู้จักความคัก คาบมานอนเฝ้าไว้ อันเฮาเอาถิ่มแล้วเพิ่นก็ไปคาบมาอีกคือเก่า เอาถิ่มแล้วเพิ่นก็ไปคาบมาอีกคือเก่า เพิ่นคาบมานอนเฝ้าไว้เลย นี่ก็พิจารณาเอาพี่น้อง สำหรับตัวเลขแนวทางก็ได้ จ้า นั่นล่ะพี่น้อง ขึ้นให้เบิ่งแล้ว พิจารณาเอาเด้อ 12 ล้าน จ้า มาบ่บุ หรือแม่นจั่งใดบุ เอาถิ่มแล้วเพิ่นก็ไปคาบมาคือเก่าพี่น้อง คาบมานอนเฝ้าไว้ ให้พี่น้องพิจารณาเอาเนาะจ้ะเนาะ สำหรับตัวเลขแนวทาง เอาตามใบลอตเตอรี่เลยค่ะ เจ๊ตู่บ่ตัดให้ดอก พี่น้องไปตัดเอา หรือสิไปเอา 839 หรือสิไปเอา 727 หรือสิไปตัดจั่งใดก็แล้วแต่พี่น้องเนาะ หรือสิไปเอา 38 89 79 8 79 ไปจั่งซั้นบ่ หรือจั่งใดก็แล้วแต่ 92 93 ไปซั้นบ่พี่น้อง ก็แล้วแต่พี่น้องเนาะ แต่ว่าเจ๊ตู่เอาถิ่มแล้วเด้ เพิ่นก็ไปคาบมาคือเก่าพี่น้อง เบิ่งไว้เป็นเพียงแนวทางพี่น้อง เบิ่งไว้เป็นเพียงแนวทาง เอาถิ่มแล้วก็ไปคาบมาให้เฮาคือเก่า เฮาเอาแล้ว เฮาเอามาวางไว้ เพิ่นก็มานอนเฝ้า เอามันถิ่มไว้สาด เพิ่นก็มานอนเฝ้า เพิ่นบ่ให้มันปิวหนี เพิ่นก็ไปเอามาคือเก่าพี่น้อง พิจารณาเด้อตัวเลข เฮาสามารถตัดได้เนาะจ้ะเนาะ 79 97 92 29 72 27 37 73 39 93 28 82 87 78 จั่งซี้เฮาก็ตัดได้ตั๊วพี่น้อง อันเจ๊ตู่สิตัดให้พี่น้อง เจ๊ตู่ก็ย้านพี่น้องว่าหลายโตเนาะ เอาซั้น จั่งซั้นเจ๊ตู่ก็สิขออนุญาตลาพี่น้องลงฮ้านเด้อพี่น้องเด้อ เอาไปตัดเองเด้อพี่น้องเด้อ เอารวยๆ ค่ะ